เหนียวตุ้ยๆ ครับพี่น้อง พร้อมข้าวเบียร์ครับ ใส่จัดหนักจัดเต็มครับพี่น้อง พร้อมแตงโมเพิ่มครับพี่น้อง ฮะ ลองชิมเบิ่งครับพี่น้อง มันสดมันอยู่ไส เห็นไป เห็นแล้ว สดหนำหน่อย มันคงสมๆ พี่น้อง เอาบักหอยใส่บักขามพี่น้อง อย่างนี้บอก สวัสดีครับ ผมบ่าวปุ๋ยจูผาครับ มื้อนี้เช้านี้ครับพี่น้อง พาพี่พาน้องครับ เอื้อยอ้ายสู่คู่สู่คนครับผม จ้า สาวปุ๋ยจูผักจ้า มากินอ่อมหอยปางเด้อครับมื้อนี้ อ่อมหอยปางหน่วยใหญ่เป่งๆ ครับ อ่อมใส่ผักไส้ครับพี่น้อง พร้อมกับคุณเลิศครับ หัวละพานิดหน่อยครับพี่น้อง มา มาพี่น้องมา ผักไส้พี่น้องก็สิบ่ฮู้จัก เอา คือว่ายอดมะระอันละพี่น้อง เอา จ้ำข้าวปลาจักเล็กจักน้อยครับมื้อนี้ เดี๋ยวสิจ้ำเอง เอา จ้ำข้าวปลาจักหน่อย มาเด้อแฟนคลับ สู่หม่องสู่บ่อนครับมื้อนี้ มากินกับบ่าวปุ๋ยกับพร้อมสาวปุ๋ยเด้อพี่น้อง เอา ซ้อนหาสดน้ำ จ้าพี่น้อง ซ้อนเด้อครับ ซ้อน หอยใหญ่ ๆ หอยใหญ่ เอาให้เพิ่นเลย เอา มา ขี้หมอกครับพี่น้อง มาแซมๆ กันครับ แฟนคลับสู่หม่องสู่บ่อนเด้อครับ อ่อมหอยปาง อ่อมหอยปางครับ มื้อนี้ครับ หน่วยใหญ่เป่งๆ เพื่อพี่น้องเอ้ย ว่านะ หัวข้าวเบียร์ เอิ้นข้าวเบียร์อัดหัวผลูผลีอยู่พี่น้องเอ้ย โอ้ ไม้ก็มาอ่อนคักแท้เนาะ เอา โทษเด้อพี่น้อง มันผู้ได้แหลมไม้แล้วฮะ เหนียวตุ้ยๆ ครับพี่น้อง พร้อมข้าวเบียร์ครับ ใส่จัดหนักจัดเต็มครับพี่น้อง พร้อมแตงโมเพิ่มครับพี่น้อง แตงโมลืมเอามีด ลืมเอามีดมาครับ ทุบใส่ นี่ละ ลูกทุ่ง ลูกทุ่งบ้านเฮาครับ ทุบใส่โพ่น ทุบใส่โพ่นนี่ละ โพ่นควายเฮานี่ละครับพี่น้อง ฮะ ลองชิมเบิ่งครับพี่น้อง มันสดมันอยู่ไส หอมสดน้ำพี่น้องเอ้ย หอมข้าวเบียร์ ก็ตุ้ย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  โอ้ย แซ่บอะ เนื้อกองเขา เห็น ข้างล่างครับ มันจะมีน้ำอยู่ข้างล่างครับพี่น้อง ใส่บุ บักหอยหลาย เต็มถาดหม้อกอกพี่น้อง เอาจ้ำน้ำก็ได้ดอก แซ่บ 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 เปิดเอา เหมือนเนาะ ข้าวเบียร์ เหมือนข้าวเบียร์ จุดไปนะ เดี๋ยวเคลียร์พื้นที่ออก ทดน้ำ น้ำทางพี่บ่น้ำ ทดน้ำครับ อ่อมหอยครับ ปุ้ยกับขนบักหอยขึ้นมาเด้ล่ะ โอ้ ขมเสียมลำครับ พี่น้อง ขนขึ้นให้ปุ้ยกัน คนละฝ่ายตัว นั่น เอาละ เห็นไป เห็นแล้ว ขม แซ่บครับ สดน้ำหน่อย มันคงสมๆ พี่น้อง เอาบักหอยใส่บักขามพี่น้อง อย่างนี้บอก อ่อมหอยปางเด้อพี่น้องนี่ ตัวนี้บ่มีไข่ หอมเนยไงครับ สดเอาน้ำนั้น เปิดละ ข้าวเบียร์ครับ เต็มหัวปลอเลย ปึ๊ด อ่ะ ออก สดเอา ไว้เป็นพี่น้อง สดใส่น้ำ โอ้ ขมเสียมลำครับ ใส่ถั่วผักเลยพี่น้อง จะมันเข้ากันหรือบ่เข้ากัน ไปนำกันหมดทั้งผักอีเลิศ ผักกะแยง ลงหม่องเดียวก็คือเก่าแล้ว ผักซี่ เอาไป จังครับ สุดยอดเลยพี่น้องจับ แตงเพิ่ม ตำกินกับข้าวคักก็ยังไงพี่น้อง แตงโม มาเด้อ สู่หม่องสู่บ่อนครับ ข้าวเบียร์มื้อนี้บ่ได้กีเด้อพี่น้อง เอาเข้ามาเอา เข้ามา ปึ๊ด มาเข้าเอา สดเอาเลยครับ ดีดลงเลย พี่น้องเบิ่ง ว่าตัว ป่งไปทางพุ่น จิ้มไว้ จิ้มไว้กันนะ ขมพอดีครับ ยอดมะระ เป็นสินเป็นผู้อ่อมเด้อพี่น้อง มื้อนี้กินนำกันจ้ะ ย่านแม่ปุ๋ยบ่มีหมู่ จัดไปพี่น้อง 4 กิโล แม่นบ่ แม่น 4 โล นี่บักขามนี่พี่น้อง อึ๊บ กินบักหอยใหญ่สิ เฮ็ดหอยนี่แซ่บ แม่นบ่ไอ้ปุ้ย แม่น หอยน้อยหอยใหญ่แซ่บหมด หอยไก่หอยกา หอยสนองสลา หอยปันข้าวจี่ หอยพีกินน้ำเพิ่นว่า เอาไปหอยพี่น้องแซ่บ ใส่บักสวงด่างเข้าไปจั่งสิคักพี่น้อง เฮ็ดกับแกล้ม โอ้ย คักขนาด เอา สวยนำกันเด้อ กรอบครับ หยับกรุบๆ เลยพี่น้อง เอ้ย จัง เอา มา มาพี่ ว่าไงครับ รุ่นก็สิก้อยสู่พี่สู่น้องกินคือเก่า ว่าน่ะ คันไปหาได้พี่น้อง บางคนมันก็ถาม เพิ่นส่งได้บ่ หอยปังอะ บ่าวปุ้ย เพิ่นส่งบ่ เพิ่นบ่ได้ส่งเด้อจ้า บ่พอสิได้หลายปานใดครับ แม่น ก็พอได้อยู่ได้กินไปจั่งซี้ล่ะ ก็หา โอ้ ข้าวเบียร์ครับ นำบ้าน อันนี้ก็ซื้อเขาเจ้ามาแล้วจ้ะ มาพอดี จำน้ำ ลุมปูเด้อบาด ขม พอดี หนึ่ง สูตรออก ที่แรก เที่ยง ตอนที่แรกหนึ่งจักหน่อย พอให้ฝาเปิด จิ้มฝาออก มันจั่งกินง่ายพี่น้อง หอยหยังก็เฮ็ดจั่งซี้ล่ะ หอยอัน หอยจูบ หอยนา ฝามันยังบ่อัดอ่อน แม่นยามเฮาอ่อมแม่เพิ่น ฝายังบ่อัดก้นบ่ แต่เป็นหอยจูบ อัดปากมัน โอ้ย ขอโทษครับ 4 กิโล น้องอยากฮู้ เพิ่นขายโลเท่าใด โลละ 50 บาทครับ ลางหม่องก็โลละ 40 เพิ่นก็ขาย ก็แล้วแต่หม่องเพิ่นเอายากเอาง่ายครับพี่น้อง แล้วแต่ผู้ขาย แม่น ก็ว่า แล้วแต่ผู้ขาย เอาแน่นอนบ่ได้ครับ มันก็หายากอีหลีเนาะ หากินยากอยู่พี่น้อง หอยปัง มันธรรมดาอยู่ คนไทยคือต้องไปเอากลางหนอง แม่น ห่างมื้อก็บ่ได้ ห่างมื้อมันก็บ่ขึ้นพี่น้อง ขึ้นบางมื้อ นั่น ถ้าลางมื้อมันก็ขึ้นหลาย โอ้ หอมข้าวเบียร์พี่น้อง แซ่บคือกันเด้อพี่น้อง ลองเบิ่งนะครับ กินกับข้าวอันนี้อิ่มไวเนาะ ไว มาพี่น้องมา โซ้ยนำกันครับมื้อนี้ ใส่มันครับ พอหน่อยไปผัดได้เสยได้พี่น้อง ข้าวมันอิ่มไวเนาะ บ่คือกินเล่นเนาะ ใช่ กับข้าวมันก็อัดเข้าไป อัดเข้าไปแบบเต็มก้นหม้อกว่าคือกันนะพี่น้องเอ้ย มาเด้อครับ มากินอ่อมหอยปางนำกันครับ มื้อนี้แฟนคลับสู่หม่องสู่บ่อนเด้อครับ สู่ซอกสู่ซอยครับพี่น้อง อ่ะ วันนี้เป็นหยังคือแล่นลืดๆ ดีแท้ ปึ๊ด นั่น ขมเทียมลำพอดีครับ ลงไป โอ้ หัวนี่หัวใหญ่ครับ เต็มก้นหม้อกวากเลย แต่หัวใหญ่ๆ อ้วนๆ เด้พี่น้อง เลยอิ่ม ปึ๊ด น่ะ ถือผู้ละ 20 กว่าหน่วยก็พอแล้วพี่น้องเอ้ย โอ้ย 4 กิโลอะ มันน้อยๆ พี่น้อง มันกินเหมือน ถ้าเราแถมให้ก็เป็นโล นี่มันเลยปุ๊บ แซ่บครับ กินบักแตงเพิ่มกัน ใบกินกับข้าว ทอกันบ่นี่ ใช่ ทอ สิ คันว่าทอเปียงหันมา มันกินบ่ได้เปียงนี่ บ่สุก โอ้ย อยากพี่น้องกินนำเลยเนาะ หัวใหญ่ครับ พุ่นแหม เหนียวตุยๆ อยู่ หิวข้าวเบียร์เด้อพี่น้องเอ้ย ผมถือว่าแตงอันเพิ่ม ซ้ำ 5 กิโลเลยพี่น้อง แต่เราแถมให้กับ เอาไปโหลดพ่อกระเทิน เอาขนให้ ขนให้ ครับ น้ำเหล้าดูนะ แม่น ขาประจำ พี่น้องก็สิอยากกิน โอ้ย เห็นแน่เนาะ สิได้กิน สิสั่งเพิ่นจังใดเนาะ สั่งบ่ได้เลยพี่น้อง ไปนำเคอรี่บ่ได้เลยสิ หอย มันเป็นสิได้อยู่ เฮาบ่จักส่งแบบใด ตาใกล้ๆ ก็สิได้อยู่ล่ะพี่น้อง เฮ็ดบ่เป็น แล่นมาเอา ถ้าตกค้างมันสิมีกินก่อน หอย บ่ โอ้ แต่ประเภทแต่เย็นเตะพุ่น บวกมันเต็มคู่พอรอได้พี่น้อง คู่น้อยถือว่าแซ่บครับ ได้หลายเติบครับพี่น้อง 4 กิโลพุ่นเนาะ แปะห้าพุ่นละครับ เพิ่นแถมให้นำ ก็บ่แม่นน้อย ๆ กินเล่น กินได้หลายกว่านี้ แม่นครับ อัดใส่กับข้าว อัดใส่ อัดใส่เนาะ กินเล่นกินเบิดมื้อก็ได้พี่น้องเอ้ย อ้อมบ่หอยเนาะ หน่วยใหญ่ครับ เดี๋ยวไปจิ้มกินกับตำบักหุ่งอีก เหมือนจัง โอ้ย ผมพอดีครับ เดี๋ยวขอฝากพี่ฝากน้อง อ๋อ นะ ฝากให้กินแตงโมถา ขอบคุณหลายๆ เด้อจ้าพี่น้อง แฟนคลับ ขอบคุณครับ สู่หม่องสู่บ่อน ที่ติดตาม ติดชม บ่าวปุ้ยจูผักจ้า สิมีมื้อนี้บ่ได้เด้อพี่น้อง คันบ่มีพี่มีน้อง กดไลค์กดแชร์ให้ ก็ดีอกดีใจอยู่ล่ะพี่น้อง ดีใจบ่ไอ้ปุ้ย เอาบ่าวปุ้ยเป็นหมู่ เป็นน้อง เป็นนุงแหน่เด้อพี่น้อง ฝากกดไลค์กดแชร์กดติดตามให้นำแหน่เด้อจ้า บ่าวปุ้ยจูผัก แล้ว ไอ้ปุ้ย ไอ้ปุ้ยบอก ต้องกินมันแต่แซ่บแต่นวด เอาพี่น้องกินแซ่บเลย โอ้ย เดี๋ยวฝากพี่ฝากน้องกินต่อครับ อันนั้นก็ขอขอบบุญขอบคุณครับ อีกรอบหนึ่งครับพี่น้อง ที่ติดตามที่ชมบ่าวปุ้ยจุผักเนาะครับ คลิปนี้ครับ อ่อมหอยครับ อ่อมหอย ใส่ยอดผักไซครับ หรือว่ายอดมะระขี้มดครับพี่น้อง ขี้นก ขี้นกติ วันขี้มดพี่น้องเอ้ย โอ้ย ลืมข้าวครับพี่น้อง อันนั้นบักหว่า บักหว่าติ บักหว่า อ่ะ อันนั้นก็ขอขอบบุญขอบคุณเด้อครับที่ติดตาม แล้วก็ขอจัก 50,000 ซับอีกพี่น้อง เอามื้อนี้ไว้ส่ำนี้กันพี่น้อง คลิปหน้าพ้อกันใหม่ครับ โชคดีมีความสุขครับ ผมบ่าวปุ้ยพร้อมแม่วันศิลป์หรือว่าสาวปุ้ยครับ กล่าวคำว่าสวัสดีครับ สวัสดีจ้า จิ้วจิ้ว ฝากกดไลค์กดแชร์นำเด้อพี่น้องเอ้ย พอได้ 50,000 นำหมู่ เอาข่อยไปนี่แล้วพี่น้องเนาะ ค่อยเป็นค่อยไป นะครับ โอ้ย แกงต่อพี่น้องเอ้ย แซ่บ